นตกทั้งวันเลยจ้ะพี่น้อง ตั้งแต่มื้อวานมาได้ฝนนี่ ฝนยังไม่หยุดเลย ภาพวิวหม่องนี้ก็สิฮกๆ แน่นะจ๊ะพี่น้อง เพราะว่าเฮาจะต้องให้คนมาทำความสะอาดหม่องนี้เบิดเลยนะจ๊ะ เพราะว่าเขากำลังสิตัดต้นไม้เบิดเลย ทุกต้น เพราะว่าต้นไม้มันหลายโพด เฮ็ดครัวแล้วพุ้นแหละ โอ้โห สิตกเบิดมื้อก็บ่ไหวนะคะ แบบนี้ โอ้โห ฟ้าฮ้องพี่น้องเอ้ย น่ากลัว กำแพงเมืองจีนพี่น้องเอ้ย เบิ่ง บ้านที่นี่กำแพงใหญ่ปานนี้ กำแพงสูงขนาด อันนี้เขาถ่ายจากวิวหน้าต่างห้องครัวนะคะ เดี๋ยวเขาทำเสร็จ ทำครัวเสร็จ ทาสีแล้ว เขาก็จะเอาหน้าต่างมาติด